오늘 오랜만에 영상을 찍게 된 나나방입니다. 제가 2개월 전에 영상을 그만두려고 했었는데 2개월이 벌써 지났더라고요. 그런데 어떤 분이 댓글에 달아주셨어요. 힘내세요. 구독 눌려줬어요 라고 해서요. 다시 힘내서 영상 찍어보려고 합니다. 이번엔 지금 현재 유행 게임인 나이프 히트를 해볼 거예요. 카드는 꽤 있어요. 17개 있네요. 당근칼, 많죠? 그렇죠? 그렇다고 쳐주세요. 네, 저는 오늘 아주 예쁜 이 칼로 플레이를 해볼 거예요. 고고고! 첫 단계는 쉽게 해줘야 돼요. 자, 멈출 때까지 기다리다 팍! 역파! 좋았어요. 토마토는 사과를 많이 얻어서 좋아요. 사과가 많으면 칼을 뽑을 수 있는데요. 저는 지금 사과를 왕창 써가지고 사과가 별로 없네요. 통장이 통장으로 돼버렸어. 오늘은 만우절이죠? 만우절 때 특별히 촬영을 한 거라서 좋아요. 만우절은 거짓말하는 날이죠? 여러분, 전 이거 거짓말 아닙니다. 구독과 좋아요 한 번씩 눌러주시고 가주세요. 구독과 좋아요. 거짓말로 이해하시면 안 돼요. 영상에서는 거짓말이 없을 거예요. 또르르 빵. 보스파이드. 이것도 사과가 꽤 있죠? 하지만 이거 좀 어렵죠? 저에겐 어려워요. 또 이거 안 하실 분들은 이거 그냥 눌러주시면 돼요. 자, 그럼 다시 1단계부터 시작을 하도록 할게요. 네. 이거 오랜만에 찍은 거라서 어떻게 해야 될지 잘 모르겠는데 그래도 재밌게 봐주시고 구독과 좋아요 눌러주세요. 진짜 너무 오랜만에 찍었다 이거. 아찔했어요. 61개 아깝다. 다른 칼로 이제 좀 해보도록 할게요. 이번에도 1000개짜리인데 이건 뭐 무도에서 쓰는 나무 칼인가요? 이렇게 빠른 스피드 좋아요. 아주 좋아요. 여러분, 전 왜 이래 못하는 것일까요? 오랜만이어서 그런가? 아닐까? 그럴까? 챌린지 한번 해볼게요. 챌린지가 은근히 어렵네. 근데 칼 수는 챌린지가 더 적은데 너무 어려워요. 7개 꽂았어. 7개 꽂았어. 대박이죠? 잊어버리네. 하지만 나, 그래도 3칸 올라갔네요. 네. 그럼 다른 정글 챌린지. 정글이 은근히 쉬워요. 정글이 쉬워요. 정글. 여러분도 나이프 히트를 까시면은 재밌게 플레이할 수 있을 것 같아요. 31개에서 저는 실력이 없어서 죽었다만 곧 정해될 거예요. 아마도 그렇겠죠? 그럼 이번에는 이거 말고 그냥 플레이를. 좀 그냥 플레이가 더 시원하고 좋아요. 개인적으로. 나이프 히트 이미 많은 분이 까셨겠지만 게임 진짜 재밌어요. 안 까신 분들은 꼭 한번 깔아보시는 걸 추천해요. 네. 자, 그리고 칼은 또 오늘 칼 뽑기 하고 싶었는데 칼을 뽑을 수가 없어요. 왜냐고요? 돈이 없어요. 사과지만 사과가 없어요. 광고를 보기도 좀 그렇고 제가 다음번에 뽑기 영상을 찾아낼 거예요. 이 말은
나중에 마칠 때 한 번 또 할 거고요. 저 편집을 안 한 것 같아요. 알았죠? 계속 올라가지고. 간다! 빠밤! 여기까지면 뭐 잘한 거겠죠? 저희 가족들 엄청 잘하는 사람이 있어요. 라이브레이트는 뭐 깔기만 하면은 차츰차츰 좋아져요. 라이터처럼 어려운 단계도 잘 안 나오고. 그런데 마지막 보스 파이트라는 게 있어요. 여기서 잘하면 검을 얻을 수 있는 건데요. 보스 파이트가 조금 어렵다는 점. 방패. 샀다. 여러분, 방패예요, 방패. 깼다, 보스 파이트. 저는 초밥이 있는 관계로 요거는 그냥 깨주고 싶었지만 104개 그래도 꽂았어요. 저 잘했죠? 그렇죠? 이거 진짜 제일 완전 중독됐다. 여러분, 이제 한 번만 더 하고 마칠게요. 여러분의 시간은 소중하니까요. 여러분의 시간은 소중하기에 한 번만 더 할게요. 제가 그리고 급히 어딜 가봐야 돼요. 아주 급히. 아주 급한 곳에 가야 돼요. 화장실? 아니에요. 여러분은 시간은 소중하기에 시간상 130개 200몇십 개 모아가지고 황금사과가 깨질 때 소리 찡 116점 개꿀. 이제 그만하도록 할게요. 여러분 꼭 깔아보세요. 마지막 구독과 좋아요. 안녕.